มาครับ ต่ออีกคลิปหนึ่งเลย มันยาว โอ้ย ไปสามมนุษย์สองตัวเนาะ กู้กันเนี่ย ไปสามนี่ไง เขาสาวสารอยู่ไหนก็กินอย่างเดียว กินอย่างเดียว เดี๋ยวลูกพ่อ สาวสารห่ออย่างมาตัวนี่ นี่ไปซื้อที่ตลาดมานั่นแหละ นี่บักไหน นี่มันไหน บรรยากาศดีดี บรรยากาศร่มรื่นมากๆ เลย เดี๋ยวขากล้อง อยู่นี่ก็มีหมู่อยู่ในใจเฮ็ดงานกับน้องเขาอีกสามคน แต่บ่ได้หยุดพร้อมกันเนาะ หยุดคนละวัน คนละวัน ปลาก็หลายหลายจ้ะ เสียดายบ่ได้หยุดพร้อมกัน ได้มาหาปลาพร้อมกันน้อยเนาะ เจ๊ไทย ไอ้แม่ส่งมองมาให้เนาะ ไอ้ครับ เนี่ย ไอ้แม่ส่งไข่มาให้เนาะ บรรยากาศตั้งตรงนี้เลย ไอ้ไข่ที่ถึงหัวจับกัน ถึงหัวจับเหรอ ล่ะ กินเลยอะ ไอ้นั่งอยู่นี่ล่างเลย เอากิน กินรถ กินรถ มันแพงเว้ย โอ้ ปลาเนาะ เออ บรรยากาศดีดีครับ อันนี้ลูกท่อ วางเลยอะ นี่ อันนี้ 10 บาทให้ไอ้ นี่ลูกท่อ มันก็หน่วยบ่งามอย่างที่เพิ่นคัดมา มันถูกเนาะ ถ้าหน่วยบ่งามมันสิถูก ซื้อมา 5,000 เนี่ย ได้บักหลาย ได้กินอย่างแซ่บๆ ไปกินฮอดพ่อกับแม่ อยากให้พ่อกับแม่ได้กิน บ่แม่นว่าผมว่าอันนี้เนาะ อยู่ได้เฮาบ่เคยกินเลย ถ้าบ่แม่นคนรวยก็บ่ค่อยกิน แต่ผมจะบอกว่ามันเป็นแบบใดเนาะ กลิ่นมันจะหอมคือยังมะม่วงอยู่เหรอ มะม่วงมาบ่เลย บ่แม่น เป็นจังได๋อะ มะม่วงกี่สีอะ บ้านเพิ่นเขาเอิ้นมะม่วงกี่สี เสียดายตัวนั้นเนาะ เสียดายตัวนั้นไป เสียดาย กินไหม หวานหวาน มันจะเป็นจังได๋วะ เจ้าว่ามะม่วงมันก็บ่ส้ม เจ้าว่ามะม่วงมัน มันก็แม่นๆ อยู่ คือแม่นอยู่ ส้ม เห็นอยู่บ่ พ่อพี่ก็พ่อเลย พี่เห็นพี่ก็เจ็บ พี่เห็นพี่ก็เจ็บ อ๋อ พี่คง ส้มมัน เอาสักคำกินเนาะ บ่ส้มมันแล้เนี่ย บ่ส้มหรอก บ้านเฮาคือบักปัง คือมะเฟือง นี่ บ่ส้ม เผ็ด เผ็ด อันนี้อร่อย นี่มานั่งถ่ายบรรยากาศงามๆ ดีครับ เปิดห้องมาก่อน ซอนหาปลายักษ์ ก็ต่างคนหาปลาเพิ่นห้องอะไรวะ บ้านเขาก่อนมองหาปลา ซอนนี่นะ เพิ่นว่ากัน หามองหาปลา มันนี่อร่อยกว่า มันหวานๆ มันหวานกรอบๆ หอมๆ เลย บอกเลย แต่ว่ามันออกเปรี้ยวนิดหน่อย เหมือนมะม่วงมันเฮาเนี่ย เอาล่ะ ไปไหนก็มีของกิน ทำได้ อันนี้เป็นย่างออกกำลังกายเนาะ ต้องเพิ่ม เปล่า เพิ่มพลังในการย่าง อันจะผอม ปลาให้หลายอะ ใช่ ต้องซื้อตัวหน้ามาเนาะ ไม่เนาะ มันเป็นยังจำเนาะ เนาะ เอานี่อ่ะ นี่มาอยู่ใกล้น้ำ เอามาใส่ตรงคืน ตอนเช้ามืดเขาก็มาเอาเลยอะ ไปแถวขว้างน้ำเขาว่าเอาวะ ขว้างลงน้ำมันยังไม่ได้ขว้างเลยล่ะ นี่กัน นี่ครับ ข้างในมันจะเป็น มันคือจืดอะ จืด ตัวนี้จืด ตามราคา เจ้าของเพลงเดี๋ยวเลย จากบ้านหนูไม่ใช่กินเนี่ย เอาที่พอกินได้ แล้วก็ถูก นะครับ ไปซื้อมาคัดมา มันจะเป็นลูกแบบนี้เนาะ ไม่เท่ากันเนาะ หรือมันมีเกรดนะครับ มันจะเป็นแมงมาอย่างน้อยนึง เลยบางงาม แต่ไปขายเป็นถุง เป็นถุงใหญ่เลยนะครับ มันล้ำ ว้าย ก็ว่าแซ่บไว้ให้เมียกินนะ ด้วยว่าแซ่บอ่ะ ปลาบอน เนี่ย อร่อยมากนะ โอ้ อากาศปลาเนี่ย ปลาหายใจเป็นฟองเนี่ย มึงเนี่ย จริง ฮัลโหล โอ้ ฮัลโหล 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 ตัวใหญ่อะ เห็นบ่ เออ นั่นนี่ ปิดต้นนะเนี่ย มันยิงๆ อยู่ฮะเนี่ย เออ จับเนี่ย ตามพอดี ตาม นี่ ก็จะเป็นแมงแบบนี้ครับ คนเกาหลีเขามากิน เห็นไหมที่เขาไม่กินหรอก โอ้ ไปกินได้รู้นะ มาหกล้อขายไปได้เลย ต้องมาเว้นเนี่ยเนาะ เขาอย่าไปประชันได้ว่าบ่ เขาหาว่ากลับมาก็มาซื้อแต่เดี๋ยวประชัน สังเกตได้ถ้ามองไหนมีนกบินไปบินมานะ คือปลาไหล อร่อย นี่ส้มด่ะ ส้มอยู่ ฮะ อันนี้ส้มมันหังสิบ่ส้มหลาย ถ้ามันเป็นบ้านนะ ที่จริงบ้านเฮาเอิ้นหม่องไหน ถ้าผู้ใดบ่เคยกินก็สิคล้ายๆหมากเฟืองเนาะ มะเฟืองเลยจ้ะ คล้ายกันเลย แต่มันหังบ่ส้มหลายปานหมากเฟือง สิได้ประมาณหมากเฟืองหวานนี่ล่ะ พูดหรอ สงสารแม่ท้อง แม่นบ่ ได้บ่ จ้ะ บรรยากาศกำลังดีเนาะ ถ้าออกพรรษาเนี่ยเอาเบียร์มานั่งกินนี่นะ กำลังคิดเข้าคิดออกแล้ว ติดฝุ่น บรรยากาศฟังครับดีดี เหี่ยวฮะ เหี่ยวเหี่ยวอยู่หายนี่ก็จะถูกจับกัน โอ้ มีกล้องนะ เนาะ เอ้ย เขาไปยืนเหี่ยวให้ผู้ชาย เออ แม่นแล้วเนาะ ไอ้แต่ปลาไม่แม่นปลาหรอก แม่นแล้ว บุญอ้อยว่า น้ำลึกขนาดนี้นี่ มันแม่นตื้นๆ ไหม จับลงไปท่วมหัวเขาเลย นี่ครับ ตึก แค่ที่แบบนี้ก็มาสร้างคอนโดแล้วครับนี่ บ้านนอก บ้านนอกก็มาสร้างคอนโดกันแล้ว เอาชาตินี้มั้ง เดินทางต่อบ่เฮา เอา ไปละ กินดิ กินอย่างเดียวเขียวรูปวะ แม่นบ่ เดินทางต่อ โอ้ย อาจารย์บ้านเหนือเจ็บท้องเหรอกะ เอาออกบ้านมาหนาวรุด ถือไว้ให้นะ อันนี้มันล้ำ ไม่สาวสารกิน ข้างในมันจะออกสีม่วงๆ แถวยุโรป แถวอังกฤษเนี่ยพวกก็มีอยู่กะเหรอ มีเบิดแล้ว แถวออสเตรเลียนี่นะ ในส่วนหลายที่มีในเอเชีย อยู่จีน เกาหลีอย่างเนี้ยเนาะ พม่าก็มีแหละ ประเทศไทยเขาเริ่ม ไทยเราบางชั้นข้างป่า ไทยเป็นบางไทยบางชั้นข้างทาง เก็บละ เอา ดีๆ สมัยสาวอีสานเนี่ยอยู่ ม.ต้นเนี่ย จอดรถจักรยานเก็บบักทันข้างทางไปนำ โอ้ นก เอ้ย หยังน่ะ นกเป็ด อ๋อ มันจะ มันหันเฮาอยู่นี่ นี่สาวอีสานเด้อ มันเลยบ่กล้ามากินปลา เปิดให้เห็นบ่ มันใส่กวนตีนวะเมื่อกี้ ไปละ เดี๋ยวไปถ่ายอีกทีใหม่ มื้อนี้พอมีเวลาก็ได้ถ่ายบรรยากาศ เก็บบรรยากาศให้ได้มากที่สุด แม่นบ่ พรุ่งนี้ก็ 4 ทุ่มอีกแล้วนะจ๊ะ พรุ่งนี้ก็เลิกทำ พรุ่งนี้ก็ 4 ทุ่ม ที่นี่เดือนหน้าจะได้หยุด ได้หยุดพวกครับ มันหยุดทำได้พวก วันนี้ขอยามา ขอสายสาร ขอโรงพยาบาลมาได้ 2 เดือนเลยเนาะ นี่เดี๋ยว อย่าลืมนะจ้า พี่ที่จะไปเอายาเบาหวานน่ะไปได้เลย โรงพยาบาลไหนก็ได้เบิด เพิ่นหื้อหมดละครับ บ่ต้องกลัว เขาเป็นคนผีคนหยังอะเนาะ เขาไปคุยกับเพิ่น นอกจากเพิ่นว่าหื้อบ่ได้ เขาก็ค่อยมาคิดกันใหม่ แม่นบ่สาวสาร ใส่ไผเนาะ ฮะ ไม่มีจัง มันจาง คุณน่ะ น้องสาวสาร รู้ว่าลงน้ำกันแล้ว ฮะ ใส่ไผเนาะ เป็นยังไง ใส่น่ะ ของคนเกาหลี มีปลาตัวหนึ่งบ่เด้ เกี่ยงเขาลงไปยัง มองมั้ง ถ้าเอามาใส่ซื่อๆ มันมีเนื้อ เนื้อรอดมันก็ที่ถึงอะ เด้ เอาก็ใส่ปลา มันเข้าไปหลบตัวปลา มันคือปลาบ้านของเรา นี่ หมายหาปลาผม เดี๋ยวผมทำนี่ที่แม่ส่งไข่มา ถ้าส่งไข่มาถูกจับกระสายสารเสี่ยงนะ ไอ้ว่าสิเสี่ยง ฮะเนาะ ปุ้นก็เจือกเส้นเนาะ แม่นเนาะ หันนี่ว่าก้อนหินน่ะ แม่นเนาะ เขาใส่รอบไว้เป็นจุด เออ เขาใส่รอบไว้เป็นจุดเป็นจุด แม่นเขาสายสาร หันเขาเจือกขนาด กับปุ้นมันนะ พอกับเจือกหันก็ มันเขาจะย่างมันเลาะตาฟังบ่ โอ้ย ฉันย่างเบิ่งแท่งกับหัวจับน้ำเลย ติ เอ้ย ก็ได้อย่าลุงคนที่เต่ามาเนี่ยเนาะ มาเอาแค่รอบอ่ะ ก็นี่พักห่มเลยนะ แม่นเนาะ แม่นเบิดเลยเนี่ย นี่พักห่มมันก็ เก็บบอก มันจะกินได้มันได้พวกนี้แหล้ว ผมป้าเกาหลีได้ไร หึ ผมป้าเกาหลีกินได้ ติ เนี่ย นี่แม่นหมดเลยนี่ แต่ที่เขาไปอยู่เขามันโดดเสียงน้อยใช่ไหม ยกมันผิดกันนะ กินอิ่มนอนอุ่นหุ่นไม่เกี่ยว เดินออกกำลังกายก็กิน